코골이 병원 가야 해? 옆에서 코 곤다고 그냥 참고 계신 분들, 이거 한 번만 들어보세요. 코골이 잠버릇이라고 넘기면 안 됩니다. 수면 무호흡의 신호일 수 있습니다. 자는 동안 호흡이 멈춥니다. 몸의 산소 농도가 크게 떨어집니다. 이때 심장이 버티려고 과부하 상태가 됩니다. 근데 여기서 진짜 심각한 이야기가 나옵니다. 연구에서 수면 무호흡이 있는 사람은 심혈관 질환 위험이 유의미하게 높았습니다. 고혈압 위험도 함께 올라갑니다. 특히 비만이라면 위험도는 더 높아집니다. 매일 밤 자면서 심장이 혹사당하고 있을 수 있습니다. 코골이가 계속된다면 수면다운 검사 한번 받아보세요. 불편한 검사가 아닙니다. 자는 동안 몸 상태를 확인하는 겁니다. 단순한 잠버릇으로 넘기기엔 몸이 보내는 신호가 너무 분명합니다. 구독하면 이런 건강 정보 계속 알려드립니다.